집성비 공포게임 정복. 실험이 시작되었습니다. 가련한 저를 구원해 주소서. 내가 먼저 먹고 뺐어. 기분 짱 좋네. 에헤헤. 먼지가 가득하구나. 야, 소리지. 형님 왜 이렇게 귀엽습니까? 에헤. 다 먹었단 난. 뭘 만들려고 했었더라. 역시 파밍이 빨라. 저 성당 갑니다. 도망갈래. 도망가야 해. 먼지가 가득하구나. 아 선배 하나 든든합니다 먹고 형님. 뺄게. 할 수 있는 게 있겠지. 이해하지 못하겠지. 네. 여기 나왔지. 해교. 마치 신의 권능 같군. 그분의 진리를 배울 때는 행복했어. 얼음 다 털려 있을 텐데. 가위 아까 필요하다고 했습니까? 아니 가위 그 전설 만들 때 필요한 거야. 제 것만 파밍합니다. 하나 더 있으면 좋고. 인벤 여유 있으면 먹어줘. 이미 떠났는데 가는 길에 보이면 먹겠습니다. 아무것도 없으면 안 되는데. 1분 후 호텔 지역에서 생명의 나무. 1분 후 항공 보급이 도착합니다. 무기 전설 나오는데 자이로 죽여도 쓸 곳이 됨? 있을 거야. 눈 맞췄는데? 수녀원에서 놓고 있으니까 안 죽일게. 늘 편히 알겠습니다. 잠들었는데 생존자가 아, 또 분노 조절 사망했습니다. 실패할 뻔했네. 제대로 만든 분조장. 걸까? 생존자가 사망했습니다. 죄 없는 자만이 아, 제 불경 먹어야 날아다니는구만 되네. 또. 불경 여기서밖에 안 나오잖아. 다 털고 가야겠네. 어떻게든 살아남아야 하니까. 생명의 나무 각 보고 죽을 것 같으면 그냥 빼겠습니다. 죽을 것 같은데. 아무것도 없으면 안 되는데. 안락해 보이네. 저에게 심판의 자격을 주신 불경 하나 겁니까? 때문에 꼬이네. 오케이. 새 금지 구역이 지정되었습니다. 양궁장 아무것도 호텔. 없으면 안 되는데. 생명의 나무가 털어갔습니다. 다음 거 먹어? 먼지가 가득하구나. 안락해 보이네. 호텔 도착. 뭐라도 들어있기를. 템 2개 남았네. 생존자가 사망했습니다. 저에게 여기 심판의 뭐 먹으러 자격을 왔어? 주신 겁니까? 철광석. 혈광석은 많으니. 흔하니까. 땅바닥에도 막 떨어져 있고. 맞다. 이제 다음에 생명의 나무 먹어야 돼. 먼지가 나 가득하구나. 구철 필요한데 하나. 내일 뒤지다 나오면 얘기해줄게. 나 그 다음에 모래사장이긴 한데 내게 그냥 편히 쉴 합류해도 돼. 자격은 없어. 그런 눈으로 보지 마. 먹을 수입 생명의 나무 1분 뒤. 1분 1분 후 뒤에 써. 항공 보급이 나 숲 도착합니다. 쪽으로 좀 가 있어야겠다. 여기 고철 먹고 가자. 먹의 힘이다. 모래사장에는 없구나. 저기. 아무것도 없으면 안 되는데. 고철 그냥 빠르게 포기합니다.
바다 나는 숲으로 가 있을게. 정말 보고 네. 싶었는데 뭐라도 들어있기를. 어차피 킬팡이면 하면 되는 거니까. 뭐라도 들어있기를. 새 금지 구역이 지정되었습니다. 죄인들을 심판할 수 있겠구나. 감사합니다. 누군가가 연쇄 처치 중입니다. 어우. 운석 하나 있으면 저에게 끝나. 템 다 먹었다 심판의 이거. 자격을 주신 겁니까? 눈 마주치면 죽이자. 찬란하게 모래사장으로 갈게. 빛나는구나. 여기 숙면도 좀 채우고. 들어있기를. 여기는 내가 숨을 곳이 없어. 합류해야겠다. 누구 따라오려다가 이제 다른 반이 아무것도 없으면 안 되는데. 걔 있는 쪽으로 가자. 나무들 사이로 숨어도 짜게. 그분은 찾아내실까? 어디 쪽이야? 제키 이쪽으로 오케이. 선회했어. 곰 있나, 아무것도 여기? 없으면 곰 안 잡았어? 되는데. 여기는 내가 숨을 죽었네. 곳이 없어. 하늘에서 내려왔구나. 나도 평범하지도 태어났다고 저지르지 않을 수 있어. 일본 아, 항공 보급이 도착합니다. 잘못 쓴 건 줄 알았네. 먹을 게 없네. 운석 하나 먹어야지. 그냥. 까꿍. 아무것도 없으면 안 되는데. 무기 스킬 운석. 그러면 게임 끝. 여기 힘이다. 자신을 지키지 않겠지? 항구 공장 없으면 쪽으로 안 가자. 되는데. 네. 미안해. 오케이. 무기 스킬 안 됐네. 그런 눈으로 보지 마. 모두 야, 뒤쪽에. 집이구나. 여기. 먼저 들어가. 가겠습니다. 싹 다 죽여줄게. 내가 먼저 들어갑니다 항상. 이 근처에 있어. 새 금지 구역이 지정되었습니다. 부시도 보고 CCTV도 켜고. 야, 소리 난다. 바로 나올 거야, CCTV. 주인들은 다 어디로 나오네. 갔지? 하늘에서 내려가자. 내려왔구나. 어딘지 모르겠다. 항구 공장 갑시다. 아무리 기다려도 배가 오지 라이터 먹고 않는구나. 가자. 와드랑 이제 라이터 좀 챙기고. 저에게 심판의 자격을 주신 겁니다. 어떤 새끼가 잡았어. 여기 누구 있다. 꼼 리첸. 여기 있어. 여기 느낌표. 오케이. 들어가자. 찬란하게 킬팡이 하자. 빛나는구나. 여기 있네. 갑니다. 생존자가 사망했습니다. 야, 친구 없네. 오케이, 운석. 항공 개꿀. 보급이 도착합니다. 줄템. 신발 갈아 신고. 이곳을 나가면 구원받을 수 있을까? 알아서 먹으세요. 취향껏. 자, 트럭 갑시다. 생명의 나무가 하나 더 필요한데 묘지에 나오나? 마지막 게 묘지지? 유지.
도망갈래. 일단 멸시로 가봐. 도망가야 해. 있나? 느낌표 밑에 가자. 그냥 킬파밍으로 선에. 무엇을 여기. 만들던 곳이었을까? 제가 앞장서겠습니다. 돌진. 새 금지 구역이 지정되었습니다. 15초 남았습니다. 궁은 스킬 다 있어. 10초 남았습니다. 궁. 이 근처에 있을 거야. CCTV 켜봐. CCTV 제가 킵니다. 여기 있다. 주인들은 갑니다. 먹을 거 바로 많습니다. 죽었네. 많이 식사하십시오. 좋아. 너 많이 먹어? 생존자가 사망했습니다. 이제 생존자가 10명 남았습니다. 무엇을 만들던 곳이었을까? 자 이제 멸지 다시. 겁나 올라주네. 와 게임은 이렇게 하는 거였어. 역시 인성 때문에 못 이긴 모두 거였구만. 들어있기를. 미안해. 듀오 랭크 가자. 나이다. MMR이랑 상관없나? 이게 듀오 MMR. MMR 좀 더 낮을 거야. 되는 듀오가. 걸까? 있다. 있습니다. 제가 망봅니다. 1분 후 항공 보급이 도착합니다. 가위랑 옷감이랑 라이터 필요하네 이러면. 뭐라도 들어. 천천히 맞추면서 가자. 어차피 할 거 없잖아. 좋아 좋아. 겠지? 난 여기로 가보고. 아직 이렇게. 죽을 수는 야 없어. 잡자. 아유, 죽어 이 새끼야. 이 새끼야. 죽여. 연쇄 처치중입니다. 와 이거를 저걸로 해야 돼. 연쇄 처치 중입니다. 하지만 의미 없었습니다. 오케이. 레이더 개꿀. 먹을 거. 밥줘. 분홍신? 분홍신이라. 좋나? 껴야지. 잠깐 빌리는 농신 건 나 줘라 그냥. 제가 아닐 거야. 알겠습니다 형님. 너 평타 아니잖아. 평타야? 새 금지 구역이 지정되었습니다. 평타는 아니지만 치명타 때문에 도망갈래. 그거 했습니다. 도망가야 해. 생존자가 그러면은- 사망했습니다. 또 탱탱하게 가보도록 하겠습니다. 생존자가 사망했습니다. 템이나 찾자. 거야. 아 가위를 이제 못 구하네. 버려야겠다. 버려 이거. 양 먹을 거 없냐? 잠깐 빌리는 건 죄가 아닐 거야. 누군가가 먹을 게 없어. 연쇄 처치 중입니다. 이제 생존자가 5명 남았습니다. 자 이거 먹어. 정화수 생존자가 먹어. 사망했습니다. 난 체력만 있으면 돼. 스태미나 안 단다. 저 장비 조금만 더 빌리는 보다가 제가 아닐 그냥 지금 거야. 갑니까? 장비 없네요. CCTV 어차피. 켤게. 봐봐. 아닙니다. 제가 키겠습니다. 아 내가 킬게. 너 장비 먹어. 나다 전 풀템이야. 장비 확인 다 했습니다. 먹을 거 없습니다. 오케이 여긴 가자. 안 돼. 야 한 팀 남았다. 보지 마. 형님 이렇게 되면 2연승 아닙니까? 그러네. 아직 인성 때문이었어. 죽을 수는 없어. 외지도 키고. 감사합니다. 일 분 후 공장 항공 보급이 고급주택가. 도착합니다. 자신의 죄는 잘 알겠지. 부정한 기사단장 필요하면 써. 안식을 아하. 바라나이다. 저한테 어딨는 필요한 건 요한님입니다. 요한님. 아 그렇지. 공장 키자. 야 하트 좋잖아. 낡고 녹슨 냄새가 왜 이렇게 좋아? 독하구나. 충분해. 지 다 참아. 아무것도 없으면 안 되는데.
아니, 먼저 때리면 무조건 이길 것 같은데. 위클라인? 위클라인은 클라인 지겠다고? 어디에서 나왔지? 새 금지 클라인 구역이 고급 주택가. 지정되었습니다. 고급 주택가로 의심됩니다. 오케이. 자신을 찾는 여기 있다, 죽여. 한 말이야. 아싸 춤춘다. 이겼다. 최종 생존자 이겼습니다. 생존자가 아 또 행님 사망했습니다. 덕분에 이겼습니다. 제가 승리했습니다. 뭐야, 개신메이 게임. 보고 계십니다.